신의 수영녀 이나무라 아미가 시구 컴백을 하였습니다. 오늘은 이 반가운 시구 장면을 함께하시겠습니다. 이나무라 아미는 지난 5월 23일 조조마린 스타디움에서 약 3년 만에 신의 피칭을 선보였습니다. 그럼 오랜만에 어떤 모습을 보여주었는지 그 장면을 바로 보시겠습니다. Hi, 소네스요네. まあですから今日の三連戦の三戦目。 マリーンズにとってもイーグルスにとってもこのカードの勝ち越しがかかった一戦ということになります,かかりますさあそして始球式稲村亜美さんがリリーフカーに乗って登場です相変わらず爽やかな笑顔です有藤さん、はい、実は彼女はですね女性なんですが、はい、結構速い球を投げるんですあそうななんんですかマックスがなんとキロ お僕なんかよかずっと速いじゃんいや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 い速いですよ、えー、これはどのくらいのスピードが出るかちょっと注目ですよねおそらく彼女だいぶ練習してきたはずですああなるほどね、はい、おそして安田と藤岡が出てきましたそれではとソートボールかなんかやってたのおそらく何か野球をやっていたはずなんですはいさあご覧いただきましょう 4、5、3<お>、マスベチ。あれだけ腕が振れら、上等だよね。よねいやー、若い女性で、あのホームもしっかりしてますよね。いや本当ですね。え、えこのホームです。うら。 腕が触れますあんだけ触れないですよはい,いかっこいいフォームでした、えー、スピードは95キロだったそうです95って言うと、あのー、球の速い、あのー、小学6年生ぐらいでようやくそのくらい足しますんでね<や>男の子でいやーこれ女性では相当なスピードです 稲村亜美さんによる始球式でした日曜日眩しい日差しが降り注いでいます z o マリンスタジアムです今始球式を終えた稲村亜美さんがスタンドに手を振ってリリーフカーで退場するところ95キロをマークした稲村亜美さんでした 역시 멋진 자세는 그대로이고, 속도도 95km는 기본으로 나오는군요. 오늘 공은 실전에서 타자들에게 던져도 좋을 만한 궤적이었습니다. 그럼 앞으로 더 멋진 시구를 기대해 보도록 하겠습니다. 시청해 주셔서 감사합니다. 여러분의 구독은 큰 힘이 됩니다. 구독을 아직 안 하셨다면 지금 부탁드리겠습니다. 앞으로 더욱 유익하고 재미있는 내용들로 찾아뵙도록 하겠습니다. 드래곤 뉴스 오늘 소식은 여기까지입니다.